เธอว่าเนาะ จักสิทำตัวจั่งใดไปอยู่นำย่า ว่าซั่น ไปตั้งแต่มื้อแรกจนมื้อแยกตัวออกมา ย้อนว่าทนบ่ไหวก็เลยแยกตัวออกมา ทนบ่ไหวหยัง ทนบ่ไหวระหว่างสะใภ้กับย่า ไปอยู่นำย่า ย่าบ่เคยเว้าดีนำจักเทื่อ กินข้าวก็บ่เอิ้น หมู่เจ้าเคยเจอแบบนี้บ่ ไผที่เคยแต่งงานแล้ว ที่ไปบ้านย่า ไปเยี่ยมย่า ก็สิพอฮู้ถึงความรู้สึกนี้อยู่เนาะ แต่ถ้าเพิ่นฮักเฮา เพิ่นเปิดใจรับเฮา ก็ง่าย ก็อยู่ง่าย เข้าหากันง่ายเนาะ แต่ถ้าเกิดว่าเพิ่นบ่เปิดใจรับเฮา ก็ลำบากแหน่จักหน่อยพี่น้อง นั่นล่ะ เพื่อนสาวทักมาบอกว่า อู้ ลำบากใจแฮงตอนนี้ ทนบ่ไหวก็เลยแยกตัวออกมา มาอยู่บ้านเจ้าของ มาอยู่เช่าห้องอยู่ซะ เช่าห้องอยู่เพื่อว่าให้มันสบายใจขึ้น เนื่องจากว่าบ่ถูกกันกับย่าว่าซั่น น่าสงสาร หมู่เจ้าได้ยิน หมู่เจ้าได้ฟังเรื่องนี้แล้ว มีความคิดเห็นว่าจั่งใด สำหรับผู้เนาะ ผู้ก็ว่าน่าสงสารอยู่ การที่เฮาเข้ากันบ่ได้กับย่านี่เป็นเรื่องที่ละเอียดอ่อน แล้วมันก็เป็นอิหยังที่จะอธิบายยาก แม่นบ่หมู่เจ้าว่า